హాయ్ గైస్, ఎలా ఉన్నారు? అందరూ మంచుకున్నారు భయ్య. సో బేసిక్గా గైస్ ఇవాళ వీడియోలో నేను మీకు భయ్య ఒక రచ్చలైపోయి పీసీ బిల్ తీసుకొచ్చిన. ఎన్నో రోజులుగా కామెంట్ సెక్షన్లో నన్ను లిటరల్లీ సావగొట్టిరు భయ్య. ప్రతిసారి ఆ కామెంట్ చూడంగా నాకు చంప మీద పగలగొట్టినట్టు అనిపించింది. యాజ్ ఆఫ్ నో దీని ప్రైస్ నేను మొత్తం ఇన్వెస్ట్ చేసింది దీని మీద 1 lakh rupees అనమాట. మార్కెట్లో మీరు డైరెక్ట్గా వెళ్తే 1,35,000 దొరుకుతుంది. అమెజాన్లో మీరు చూసుకుంటే 1,20,000కి దొరుకుతుంది. దానికంటే ముందు కామెంట్ సెక్షన్లోకి వెళ్ళి దీంతో నేను గేమ్స్ స్ట్రీమ్ చేయబోతున్నాను గైస్. ఏ గేమ్ ఫస్ట్ స్ట్రీమ్ చేయాలో పబ్జీ అనకండి భయ్య, బ్యాన్ అయింది మీకు తెలిసిందే, ఆడకూడదు. అండ్ ఏది స్టార్ట్ చేయాలో మీరు కామెంట్ సెక్షన్లో చెప్పండి. 1000 అయినా 2000 అయినా ఎన్ని కామెంట్లు వచ్చినా నేను అందరికీ గుండెకాయ చేస్తాను. మర్చిపోకుండా అందరూ కామెంట్ చేయండి. నేను ఇదిగోండి సెటప్ వరకు ఒకలాగా అందంగా పెట్టి సెటప్ కానప్పుడు ఇంకోలాగా పెట్టే మనిషిని కాదు. అండ్ ఇలానే నేను మీకు చూపిస్తాను, ఎందుకంటే నేను రియాలిటీని నమ్మే మనిషిని. నేను రియల్గా ఎలా ఉంటానో అలానే నేను మీకు చూపిస్తాను. సో గైస్ ఓవరాల్గా పీసీ బిల్లోకి వెళ్తే ఫస్ట్ థింగ్ వచ్చేప్పుడు గైస్ మెయిన్గా మానిటర్ అనమాట. సో గేమ్స్కి గైస్ మనకి క్లారిటీ ఎంత ముఖ్యం, అండ్ అంతేకాకుండా మనకి డీటెయిల్స్ క్యాప్చరింగ్ అండ్ మంచి అంటే ఎక్స్పీరియన్స్ అనేది ఉంటుంది గైస్. సో ఇది ఎల్జీ గేమింగ్ మానిటర్ అనమాట, 24-inch వైడ్ మానిటర్. అండ్ దీంట్లో స్పెషాలిటీ ఏంటంటే ఇది 144 Hz అనమాట. అండ్ దీని ప్రైసింగ్ అమెజాన్లో 13,000 rupees దాకా ఉందన్నమాట. అండ్ మీకు ఇది ఓన్లీ బిల్డ్ ఫర్ గేమింగ్. అండ్ మీకు ఇక్కడ చూసుకుంటే ఎల్జీ మానిటర్ అని ఉంది. అండ్ మీరు బ్యాక్ సైడ్ చూసుకుంటే రెడ్ అండ్ బ్లాక్ కాంబినేషన్లో ఉంది. అండ్ మీకు HDMI కేబుల్ అండ్ అంతేకాకుండా పవర్ సప్లై వెనకాల ఇచ్చారు. అండ్ ఇక్కడ చూసుకుంటే నేను జాబ్రానిక్స్ గేమింగ్ కీబోర్డ్ వాడుతున్నాను. సో గేమింగ్ కీబోర్డ్ అండ్ మౌస్ కాంబినేషన్తో వస్తుంది. సో ఈ గేమింగ్ కీబోర్డ్ అండ్ మౌస్ కాంబినేషన్ మీకు అరౌండ్ 1,300 rupees దొరుకుతుంది. దీని DPI కూడా చేంజ్ చేసుకోవచ్చు గైస్. సో ఇది ప్రొఫెషనల్ గేమింగ్ మౌస్ అండ్ మంచి సెన్సిటివిటీ ఉంది. దాని తర్వాత నెక్స్ట్ వచ్చేప్పటికి గైస్ ఇది USB హబ్ అనమాట. సో ఈ USB హబ్ కూడా నేను లైక్ ఓన్లీ ఫర్ పీసీ తీసుకున్నాను, ఎందుకంటే లైక్ ఇక్కడ ఉంటుంది కదా ఆబ్వియస్గా పిన్స్ అన్ని, నేను ప్రతిసారి నుంచొని పెట్టలేను, అందుకని ఇది తీసుకున్నాను. ఇక్కడ నేను దీన్ని సౌండ్ బార్ లాగా వాడుతున్నాను అనమాట. యాక్చువల్గా జాబ్రానిక్ సౌండ్ బార్ పెట్టాలి, బట్ ఏంటి అంటే ఇక్కడ ప్లేస్ లేదు. సో నేనేమనుకుంటున్నా అంటే కింద సౌండ్ బార్ పెట్టేసి బూమ్ బాక్స్ అక్కడే పెట్టేసి నేను దీన్ని తీసేద్దాం అనుకున్నాను, బట్ టెంపరీగా దీన్ని యూజ్ చేస్తున్నాను. నేను పూర్తిగా సెటప్ బిల్డ్ అయిన తర్వాత సెటప్ టూర్ చేస్తాను. అండ్ ఇది ఫైనల్ CPU గైస్, లైక్ మొత్తం పవర్ అంతా దీంట్లోనే ఉంది. అండ్ ఫస్ట్ మనం ఈ టెంపర్ గ్లాస్ని తీసేద్దాం, ఎందుకంటే ఇది తీసేసామంటే మనకు లోపల ఉన్న మసాలా అంటే కనిపిస్తుంది. ఓవరాల్గా రా వచ్చింది. ఇది హ్యాండిల్ విత్ కేర్ భయ్యా, ఎందుకంటే గ్లాస్ ఇరిగిందంటే అయిపోద్ది. అండ్ ఇక్కడ మీరు చూసుకుంటే ఇక్కడ నేను ఎక్స్ట్రా ఫ్యాన్ పెట్టించాను. సో దట్ ఏంటి అంటే ఎక్స్ట్రా కూలింగ్ కోసం, స్టైల్ కోసం అని చెప్పి 3 fans పెట్టారు. ఇవి ఇంటర్చేంజబుల్ లైట్స్ అనమాట, సింక్ చేసుకోవచ్చు మొత్తం. క్యాబినెట్ చూసుకుంటే గైస్ మనకి యాంట్ eSports అనమాట. సో ఇది అమెజాన్ లో చూసుకుంటే 4,000 చేంజ్ ఉంది. అండ్ ఇక్కడ మనకి పవర్ బటన్ అనేది ఉంది. దాని పక్కనే మనకి LED లైట్, అంటే ఏంటంటే గైస్ ఇక్కడ లైట్స్ ఉన్నాయి కదా, ఈ లైట్స్ ని మనం సింక్ చేసుకోవచ్చు అనమాట. సో మనము సింగిల్ ప్యాటర్న్ లో పెట్టుకోవచ్చు, ఒకటే కలర్ లో పెట్టుకోవచ్చు, సింక్ చేసుకోవచ్చు. అండ్ ఇక్కడ USB 3.0 పోర్ట్ ఇచ్చాడు, 2.0 అండ్ మైక్ అండ్ హెడ్ ఫోన్ ది పోర్ట్ ఇచ్చారు. నేను ఒక కేబుల్ మాత్రం నేను బ్లూటూత్ స్పీకర్ ఛార్జింగ్ పెట్టాను. అండ్ ఒకటి మౌస్ అండ్ కీబోర్డ్ కి, ఇంకొకటి వచ్చేటప్పటికి USB హబ్ కి, 2 వచ్చేటప్పటికి ఈ 2 పోర్ట్స్ దేనికి అంటే వైఫై రౌటర్ అండ్ బ్లూటూత్ కి. అండ్ ఇది వచ్చేటప్పటికి మానిటర్ అనమాట. సో ఇలా నేను కనెక్షన్స్ చేశాను. కేబుల్ మేనేజ్మెంట్ గురించి అడగకండి, ఇంట్లో చదువుకునేటోడు, ఇంట్లో ఉండేటోడు, ఇంజనీరింగ్ చేసేటోడు కేబుల్ మేనేజ్మెంట్, వాని బుక్ మేనేజ్మెంట్, వాని షెల్ఫ్ మేనేజ్మెంట్ మీ అందరికి ఐడియా ఉండే ఉంటుంది. అండ్ మదర్ బోర్డ్ వచ్చేటప్పటికి గైస్ గిగాబైట్ గేమింగ్ మదర్ బోర్డ్ అనమాట. సో దాని ప్రైస్ వచ్చేప్పటికి మనకి నాకు వచ్చేప్పటికి 8,000 rupees పడింది. మార్కెట్లో మనకి 9,000 rupeesకి దొరుకుతుంది. అండ్ దాని తర్వాత ఇది AMD ప్రాసెసర్, AMD Ryzen 7 3700X. నాకు తెలుసు మీరు 5800X పెట్టి లేదా నేను కొనేటప్పటికి అది ఇంకా మాల్ మసాలా మనకి మార్కెట్లో దొరకలేదు, అవైలబిలిటీ కూడా లేదు. ఫస్ట్ ఈ మదర్ బోర్డ్లో స్పెషాలిటీ ఏంటంటే ఇందులో 4 slots ఉంటాయి. నేను 2 కార్సర్ వాళ్ళ
3200 మెగాహెర్ట్జ్ వాళ్ళ స్పీడ్ ఉన్నది, 16 GB గ్రాఫిక్ కార్డ్ చేశాను. సో మొత్తం 32 GB ర్యామ్ ఉందన్నమాట. దాని తర్వాత SSD నేను నార్మల్ SSD పెట్టించాను గైస్, NVMe పెట్టిద్దాం అనుకున్నాను. కానీ ఆ రోజు నేను ఏ రోజు అయితే దరిద్రం పోయిన రోజున దరిద్రం బీభత్సంగా ఉంది, ఆ రోజు నాకు అది స్టాక్ లో లేదు నేను తీసుకున్న చోట. సో నార్మల్ SSD పెట్టించాను, అందుకే 240 GB పెట్టించాను. దాని తర్వాత 1 TB హార్డ్ డిస్క్ పెట్టించాను Seagate వాళ్ళది. అండ్ గ్రాఫిక్ కార్డ్ వచ్చేప్పటికి Zotac GTX NVIDIA 2066 GB గ్రాఫిక్ కార్డ్ వేయించాను. సో ఓవరాల్ గా నెక్స్ట్ 3 to 4 years వరకు ఈ PC తోటి ఎటువంటి ఇష్యూ లేదు. మనకి 4K గేమింగ్ మంచిగా 60 FPS లో చేసుకోవచ్చు. ఫుల్ HD గేమింగ్ అంటే 1080 గేమింగ్ ఏదైతే ఉందో అది మనం ఓవరాల్ గా మేబీ అరౌండ్ మంచిగా చూసుకుంటే 100 FPS లో చేసుకోవచ్చు. అండ్ 4K రెండరింగ్ కూడా మక్కన్ లాగా చేస్తుంది భయ్య. సో మీకు పవర్ సప్లై వచ్చేప్పటికి ఆటమ్ వాళ్ళది మీకు 650 వాట్ పవర్ సప్లై అనమాట. లైక్ 1 lakh లో ఇది ఎల్గాటో గేమింగ్ స్ట్రీమింగ్ కార్డ్ అనమాట. సో ఇది కూడా ఇంక్లూడెడ్. సో ఇది భయ్య ఓవరాల్ గా నా గేమింగ్ పీసీ బిల్డ్. అండ్ ఇంకొకటి భయ్య, నేను ఒక అనౌన్స్మెంట్ కూడా చేద్దాం అనుకున్నాను. ఏంటి అంటే ఎవరెవరైతే ఒకవేళ మీరు పీసీ తీసుకుందామన్నా, గేమింగ్ పీసీ తీసుకుందామన్నా, లేకపోతే కంప్యూటర్స్ కానీ అలాంటివి తీసుకుందాం అనుకుంటే మాకు ఇన్స్టాగ్రామ్ లో మెసేజ్ చేయండి, నా ప్రొఫైల్ కి సాయినితిన్ 97 ప్రొఫైల్ కి. ఎందుకంటే గైస్ మేము నాకు ఎలా అయితే తక్కువ ప్రైస్కి వచ్చిందో మీకు కూడా అదే ప్రైస్కి ఇప్పిస్తాం. అండ్ ఇంకొకటి ఏంటంటే మేమే డెలివరీ కూడా చేస్తాం కావాలంటే. ఎందుకంటే గైస్ నేను చూశాను తెలుగు స్టేట్స్లో ఇలా బిల్డ్స్ చేసి అమ్మే కంపెనీస్ ఏమీ లేవు. సో మేము అలాంటి ఒక కంపెనీ కూడా పెడదాం అనుకుంటున్నాము. థాట్స్ అండ్ ప్లాన్స్ అయితే ఉన్నాయి. సో మీలో ఎవరైనా ఇంట్రెస్ట్ ఉంటే మాకు చెప్పండి, మేము ప్రొసీజర్ చెప్తాం. మీ ఏరియా, మీ నేమ్, ఈమెయిల్ ఐడి, మొబైల్ నెంబర్, నాకు మీ స్పెసిఫికేషన్స్ ఏవేవైతే కావాలో అవన్నీ నాకు ఇన్స్టాగ్రామ్లో మెసేజ్ చేస్తే దానికి తగ్గట్టుగా మేము ప్రైజెస్ అవన్నీ చెప్తాం. ఇంట్రెస్ట్ ఉంటే కొనుక్కోండి. అండ్ భయ్యా ఇది ఓవరాల్గా వీడియో మీరు అసలు లైక్ చేయండి, ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ కూడా షేర్ చేయండి, వాళ్ళకి నా ఛానల్ సబ్స్క్రైబ్ చేయమనండి. ఈ వీడియో మీకు గ్యారంటీగా నచ్చుతుంది అనుకున్నాను. థ్యాంక్ యూ అండ్ జై హింద్.